장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 샵사인 필요한 도구. 드라이버 세트, 특히 토옥스 드라이버. 핀셋. 정전기 방지 손목 스트랩. 클리너 및 마른 천. 샵사인 단계 1. 전원 끄기 및 배터리 분리. 1. HP EliteBook의 전원을 끄고 전원 어댑터를 분리합니다. 2. 배터리를 안전하게 분리합니다. 샵사인 단계 2. 하단 패널 제거. 1. 하단 패널의 나사를 모두 풀어줍니다. 토옥스 드라이버를 사용하세요. 2. 패널을 조심스럽게 들어 올려 분리합니다. 샵사인 단계 3. 내부 청소. 1. 내부에 먼지가 쌓여 있다면 클리너와 마른 천을 사용하여 부드럽게 닦아줍니다. 2. 팬과 방열판 주변을 청소하여 공기 흐름을 원활하게 합니다. 샵사인 단계 4. 메인보드 분리. 1. 메인보드에 연결된 모든 케이블을 조심스럽게 분리합니다. 2. 메인보드의 고정 나사를 풀고 메인보드를 조심히 들어 올립니다. 샵사인 단계 5. 메인보드 수리 또는 교체. 1. 수리가 필요한 부품을 확인하고 필요한 경우 교체합니다. 2. 새 부품을 설치할 때는 정확하게 맞추어 고정합니다. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 전문 기술자가 직접 방문하여 도움을 드립니다. 샵사인 단계 6. 메인보드 재조리. 1. 메인보드를 다시 장착하고 모든 케이블을 연결합니다. 2. 하단 패널을 다시 덮고 나사를 모두 조여줍니다. 샵사인 단계 7. 배터리와 전원 연결. 1. 배터리를 다시 장착하고 전원 어댑터를 연결합니다. 2. 전원을 켜고 정상적으로 부팅되는지 확인합니다. 수리 전 견적을 원하신다면 저희에게 문의해주세요. 전문팀이 정확한 비용을 안내해드립니다. 샵사인 마무리. HP EliteBook의 메인보드 수리는 복잡할 수 있지만 이 가이드를 통해 효율적으로 진행할 수 있습니다. 전화 없음, 이동 없음으로 편리하게 서비스를 이용해보세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.